안녕하세요. 출판 프로젝트 그룹 안드레 바다 대표 윤재혜입니다. 저희는 환경과 관련된 주제로 다양한 프로젝트를 진행을 하고 있습니다. 공공기관에서 업무를 하면서 디지털 콘텐츠가 더 나은 세상을 위해서 활용하는 메시지로 쓰여질 수 있으면 좋겠다는 생각을 하게 됐습니다. 그래서 심리학 전문가, 교육학 전문가 분들하고 같이 함께하는 프로젝트를 이제 하기 위해서 출판사를 만들었고 관련된 연구와 콘텐츠 개발을 진행을 하고 있습니다. 친환경을 주제로 하고 있고 교육, 과학, IT 등의 각 분야에서의 지속 가능한 발전을 모색하는 작업들을 하고 있기 때문에 많은 분들의 관심과 애정 부탁드립니다. 저희도 열심히 많은 준비를 해서 더 많이 다가가도록 하겠습니다. 감사합니다.